بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ގަދަ ކީރިތިވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާ ބައެއް މަސްތަކާ ދުވަސްތައް މާތްކުރެއްވި ފަދައިން ބައެއް ރޭތައް މާތްކުރައްވާފައިވޭ. އޭގެ ސަބަބުން އެފަދަ މަސްތަކާ ދުވަސްތަކުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފާފިނަމަ، އިންސާނުންނަށް އެ އިލާހުގެ މަތިވެރި ސަވާބާ ދަރުމަ އެތައް ގުނައަކަށް ލިބިގެންދޭ. އެގޮތުން މާތް ﷲ ދުނިޔޭގަ ލެއްވި ރޭތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ރެޔަކީ ލައިލަތުލް ޤަދްރު ވިލޭރޭ. ލައިލަތުލް ޤަދްރުގެ މާނަޔަކީ މާތްވެގެންވާ، އަދި ޙުރުމަތްތެރިވެގެންވާ، އަދި ބަރަކާތްތެރިވެގެންވާ ރޭ. އެރެއަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުން ރޭ. ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ މާތްކަމާ ބެހޭގޮތުން މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. أعوذ بالله من الشيطان الرجيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. މާނައީ، ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ ޤުރުއާން އައްލައުޙުލް މަޙްފޫޡުން ބައިތުލް ޢިއްޒާއަށް ބާވައިލެއްވީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގައެވެ. އަދި ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ކޮން ރެއެއްކަން ކަލޭގެފާނަށް އަންގާދިނީ ކޮން އެއްޗެއްތޯއެވެ؟ އެބަހީ، އެރެއަކީ ވަރަށް މާތްވެގެންވާ ރެއެކެވެ. ލައިލަތުލް ޤަދްރު ވިލޭރޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑެވެ. އެބަހީ، އެރޭގަ ކުރެވޭ ޞާލިޙު ޢަމަލު 1000 މައްސަރުގެ ޞާލިޙު ޢަމަލަށްވުރެ ހެޔޮކަން ބޮޑެވެ. މަލާއިކަތުންނާ ޖިބްރީލްގެފާނު އެބޭކަލުންގެ ވެރިރަސްކަލާނގެ އިޒްނަފުޅާއެކު ހުރިހާ އަމުރުފުޅަކާގެން އެރޭ ބިމަށް ފައިބާ ވަޑާގަންނަވާނެތެވެ. އެރެއަކީ ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖައުމަށް ދާންދެން އަމާންކަމާއި ސަލާމަތްކަން ލިބިގެންވާ ރެއެކެވެ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. إنا أنزلناه في ليلة مباركة إنا كنا منذرين. فيها يفرق كل أمر حكيم. މާނައީ، ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ އެ ފޮތް، އެބަހީ ޤުރުއާން، ބާވައިލެއްވީ ބަރަކާތްތެރިވެގެންވާ ރެއެއްގައެވެ. އެބަހީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގައެވެ. ހަމަކަށަވަރުން އިންޒާރު ކުރައްވާ ކަލެއްކަމުގަ ތިމަންރަސްކަލާނގެ ވޮޑިގެންވަމެވެ. އެރޭ ހަރުދަނާ ހުރިހާ ކަމެއްގެ ފައިސަލާ ކުރެވޭނެތެވެ. އެބަހީ ކުރިއަށް އޮތް އަހަރު ކާއިނާތުގަ ހިނގާނެ ހުރިހާ ކަމެއްގެ ނިޔާކުރެވި، މަލާއިކަތުންނާ އެކަންކަން ހަވާލު ކުރެވޭނެތެވެ. މާތް ﷲ ރުއްސުން ލެއްވި އަނަސް ބުނު މާލިކުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ރަމަޟާން މަސް އަތުވެއްޖެއެވެ. ފަހެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. إن هذا الشهر قد حضركم وفيه ليلة خير من ألف شهر. من حرمها فقد خير كله ولا يحرم خيرها إلا محروم. މާނައީ، ހަމަކަށަވަރުން މި މައްސަރު ތިޔަބައިމީހުންގެ ގާތަށް އަތުވެއްޖެއެވެ. އަދި މި މައްސަރުގަ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއްވެއެވެ. އެ ރެއިން މަޙްރޫމުވެއްޖެ މީހާ ހުރިހާ ހެވަކުން މަޙްރޫމުވެއްޖެއެވެ. އަދި އަބާއްޖަވެރިޔަކު މެނުވީ އެރޭގެ ހެޔޮކަމުން މަޙްރޫމެއް ނުވާނެ. ކަން މިހެން ހުރުމާއެކު އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ގަދައަޅާ މަސައްކަތް ކުރަންވީ ލައިލަތުލް ޤަދްރު ވިލޭރޭ ޙާޞިލް ކުރުމަށް. އެ މަތިވެރި ރޭގެ ބަރަކާތުން އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ކުށްފާފަތައް ފުހެވި، މަތިވެރިވެގެންވާ ސުވަރުގެއަށް ދިޔުމުގެ ހެޔޮ ނަސީބު ލިބޭތޯ ބެލުމަށް. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުމެންނަށް ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ ދަރުމައާ ސަވާބު މިންވަރު ކުރައްވާށި. އާމީން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.